အဲ့ဒါတော့နှစ်2550နှစ်ကိုဇာတက်ရက်1386ခုနှစ်တကူလာပြည့်ကျော်ယနေ့နေ့ကမ္ဘာသုံးခရစ်နှစ်2015ခုနှစ်ယနေ့ဧပြီလ5ရက်ရန်ကုန်တိုင်းဒေသကြီးအင်းစိန်မြို့နဲ့အောင်ဆန်းမြို့စင်ကူရက်ကွက်ဘုဂောပဒနာတရားစင်နဲ့လွန်ကားစဉ်ပြန်ပွားရေးအဖို့ကမှ89တောရတောင်ကြောင်းနဲ့တွေ့နိုင်ဆင်ကျင်းပါသော156ကျင်းမြောက်တင်ညာဂျိုးခုနှစ်တရားထုတ်ပူဇော်ဝဲကြီးဒုတိယစကားပွဲကြီးမှာရဝိယန်ဒီမှာကြွရပြီးတရားဝင်တရားထုတ်တရားနာကြတဲ့ဆရာတော်သံဃာတော်ရှင်မြတ်မြတ်နဲ့တကွအားလုံးသောယောဂီပေါင်းသူတော်ကောင်းတို့အနမတက်ကသံဃာကသံဃာရေရှိလျားလာလိုက်တာတဲ့သံဃာဆိုတာကဘဝမှာပရိသန်နေနေလိုက်ဦးလိုက်နားလိုက်သိလိုက်နဲ့လေလာတာကိုသံဃာလို့ခေါ်တယ်ခန္ဓာရေအာယတနာတွေဓာတ်တွေနဲ့သံဃာမှာပရိသန်နေနေလိုက်ရဦးလိုက်ရနားလိုက်ရသိလိုက်ရနဲ့ဒီလိုလေလာတာကိုသံဃာခေါ်ပါတယ်လို့မှတ်ရမယ်တန္တရာဆိုတာကပရိသန်နေခြင်း၊အိုခြင်း၊နာခြင်း၊သေခြင်းတွေလဲနေတာကိုခေါ်ပါတယ်။အကယ်လို့တန္တရာဘာလဲလို့မေးရောက်တယ်ဘလို့ဖြစ်ဘလို့ဖြစ်မလဲ။ပရိသန်နေခြင်း၊အိုခြင်း၊နာခြင်း၊သေခြင်းဓာတ်တွေလဲနေတာပေါ့နော်။အဲ့ဒီကဘာအဲ့ဒါတွေဘာကိုအကြောင်းပြုလဲတာတော့ခန္ဓာအယတနတွေပေါ်မှာမိတာပေါ့။ဘာတွေလဲ။ဆိုပြပရိသန်နေတယ်ဆိုတာကတခြားရတာလားခန္ဓာရတာလား။ပရိသန်နေစားနေတာခန္ဓာပေါ့နော်ခန္ဓာရရင်ခန္ဓာနဲ့ပတ်သက်တဲ့အခါအာယတနဓာတ်တွေကြိုးနေမပါဘူးလားဆိုပြီးအဲ့ဒီလိုမျိုးနော်ခန္ဓာတွေဟာပရိသန်နေလိုက်ဦးလိုက်နားလိုက်သိလိုက်နဲ့ဒီလိုလေခဲ့တယ်လို့ဆိုလို့တယ်ဟုတ်ပြီဒီတော့လေတာကဘယ်သူလေတာလဲလို့မင်းဘယ်လိုပြောမလဲဘယ်သူလေတာလဲသူများလေတာလားကိုယ်လေတာလားကိုယ်လေတာကိုယ်ဒါဘူးသိဖို့လိုတယ်သူများเจ้าမမေးနဲ့မပြောနဲ့ကိုเจ้าကိုပြောရမယ်เนาะအဲ့တော့ခုနတန်တရားလဲတဲ့ဆိုတော့ဘယ်သူလဲတာလဲကိုကိုယ်တိုင်လဲတာเนาะသူများเจ้าမပါဘူးเนาะအဲ့တော့ကိုကိုယ်တိုင်ရဲ့ဘာနဲ့လဲတာလဲဇာတိဇရာญาติမရဏဇာတိဆိုတော့အမိဝမ်းထဲမှာပြန်ပြီးတော့နေခဲ့ရတာဇရာဆိုတော့အိုလာတာญาติဆိုတာကနာတာမရဏဆိုတာသေတာအခုပြောတာဘယ်နှမျိုးလဲဒီလေးမျိုးရတာတခြားရလို့လားခန္ဓာရလို့လားဘုသူခန္ဓာလဲကိုခန္ဓာပါဒီလိုဖြစ်ရင်ခုစတရားဟောတာကဘုသူအကြောင်းပြောနေတာလေဒီကိုအကြောင်းကိုပြောတာတရားလို့ခေါ်တယ်နော်ကိုအကြောင်းကိုပြောတာတရားဆိုတာကဘယ်တော့မှမတရားမဟုတ်ဘူးနော်တရားဟာတရားပဲမတရားဟာမတရားပဲတရားရဲ့ဏ္ဍာမသဘာဝတစ်ခုကတရားရှိရင်မတရားမရှိဘူးတရားမရှိရင်မတရားရှိဘူးเนาะတရားရှိရင်မတရားမရှိဘူးတရားမရှိရင်ဒီလိုဆိုယောဂီတို့ကကိုယ့်ကိုယ်ကိုဘာရှိဖို့လိုလဲတရားရှိတရားရှိဖို့လိုတယ်တရားရှိရင်ကောင်းကျိုးချမ်းသာရမယ်တရားမရှိလို့မတရားရှိရင်မကောင်းကျိုးပြမှာပေါ့ရှင်းပြီเนาะကြည့်ကြတော့ထားအဲ့ဒီတော့အဲ့ဒီလိုသန္ဓရာတွေလေလာတဲ့ဘုရားဟာကဲဘုန်းကြီးတို့ဒီကနေ့မှကြွက်ကြည့်ဒီနိုင်လားမရနိုင်ဘူးနော်ဒီဘုရားရောက်တိုင်းရောက်တိုင်းဇာတိဇရာဗျာတိမရဏနောက်ဒီဘုရားရောက်တော့ဇာတိဇရာဗျာတိမရဏဥမာလူဖြစ်တော့လဲဒီ၄ချက်ပဲနတ်ဖြစ်တော့လဲဓမ္မဖြစ်တော့လဲပဲအဲ့၄ချက်ကဘာတွေလဲဇာတိဇရာญาติမရဏဘယ်နှချက်ကဲဒီတော့ကံလျော်စွာမိမိတို့ရဲ့ခဏအကုသိုလ်တွေကြောင့်မကောင်းမှုတွေကြောင့်မရေတရေတံပြေတာသူတွေအပေလေးပုံရောက်သွားရင်ဘယ်နဲ့ချက်ရမလဲပဲလေးချက်လဲဇာတိဇရာญาติမရဏလေးချက်နော်အေးဟုတ်ပြီအဲ့ဒီလိုလည်လာခဲ့တဲ့ဘဝတွေကခုနမေးတယ်ရည်နိုင်သလားမရည်နိုင်ဘူးလားရည်နိုင်ဘူးနော်ဒီတော့မြတ်စွာဘုရားကိုရိုမြတ်ကြီးကမိန့်သွားတာလေအဲ့ဒီလိုမရည်နိုင်တာကိုတန်ត្រာဆောက်ကိုထဲ့မတွက်နဲ့ဉာဏ်မမီဘူးမပြောနေတော့တဲ့ဖယားတဆူတဆူနဲ့ကြားဆိုတာဥမာကသဗ္ဗမြတ်စွာဘုရားကိုရောမြတ်ကြီးအဲ့ရနေခုခေါရမမြတ်စွာဘုရားကိုရောမြတ်ဒီဖယားတဆူသူကြားကာလာလေးဟာ
ลูกตัวเดียวแกบอกว่ากูเนี่ยอายุเนี่ยอุบมาปีตัวเลยบ่เนาะลูกแรงลูกแรงมาอายุไม่เสียหูล่ะไม่เสียหูล่ะลูกเพียงอายุเสียเลยบ่เนาะอาการลูกเล็บเพียงเนาะอายุไม่เจียมตัวอารมณ์เจ้าตัวเลยลูกไม่อายุไม่เจียมหูบ่เดี๋ยวมาสู้เลยไปอารมณ์เจ้าตัวเลยอายุไม่เจียมหูเนาะเล็บเพียงมาเรียนเนี่ยอายุจะยังยังจะการว่าเลยไปรวยเลยมึงเลยฮะล่ะว่าจะเอาแบบเจ้ามาเนี่ยขานาปุจิตัวกูฮะ ดูสนามบอลยอมยาวกว่าจีเลยสุดๆคนนี้รู้ชีวิตเราเรื่องนี้เองเดี๋ยวเราเล่าสิเราได้ไอ้มาตายเรื่องนี้มันยอมยาวกว่าสุดๆไม่รู้เรื่องลูรีนี่จะชีวิตเราจะพอไปแบบอะไรแต่ปัญญาจะจะตัวคนนั้นอาสุรเจนก็ยามาดีเลยไปอ๋อเจ้าดาบเนี่ยดีเลยอ๋อเจ้าอ๋อเจ้าเนี่ยลูรีเจนลูรีอ๋อเจ้าเนี่ยลูรีมาอายุไม่จำหูละแกลูกเองก็คุยพี่เลยคุยสู้อายุไม่จำหูละอ่านวารุเวดูจารีพี่เลยอายุไม่จำหูละ เงี้ยจะเอาเนี่ยอายุไม่จำหรอกตู้จะรู้ว่าการที่จะพามาชัดเจนเลยดีแล้วกูมวยเลยดีเลยมวยเลยจะพิเศษเลยดีเลยล่ะถ้าเราถ้าเราสาวลงมือใส่ยามมาชิเอาทุกครั้งเนี่ยดูแค่นี้เราไม่เห็นหรอกพอเราอุ้มมาบูรณาสโลเชียใส่ยามจะไม่ใช่ไม่ใช่ตีลูกว่าบูรณาเราใส่ยามมาชิเอาแค่นี้ละเงี้ยไอ้ตรงเงี้ยมาเลยเว้ยแต่ว่าเนี่ยแต่ว่าก็เราไม่เลยตีเลยไม่เลยตีเลยพี่ตัวอายุไม่จำ อายุเจเนี่ยเทมาพูดว่าล่ะคนนับอยู่รู้ไหมไม่ตั้งใจจะรู้รูปเชิดอายุเจเนี่ยรู้ตู้เดียวหาดิเอ็ดรูปเชิดเดียวบัวเดียรูปเชิดละนั่นล่ะคุยเชิดละนัวเชิดละรูปเชิดเดียวบัวเดียอายุเจเนี่ยบัวกูเด็ดพยายามจะสู้จามาที่ไรแม้สุดสะดุ้งไม่ลงเจเด็ดเด็ดเปล่าเปล่าเลยปุ่งไรสะดุ้งไม่ลงเจเด็ดบ่เนาะไอ้สะดุ้งไม่ลงเจเด็ดสุดละก็เนี่ยสวาเป็นอุ้มมาต้องมือยีนายเนี่ยบัวเดียเราที่มีอะไรลูกสโลนะ ที่รู้สึกว่าเดียวเขาเนี่ยพูดยินเนี่ยเด็กการมาดีพยายามสู้จะมาตีเกเรบัวดียินนายเอ๋ล่ะที่มันมวยเกเรบัวดียินนายเอ๋ล่ะเอ๋เอร่าก็เนี่ยสอบพยาบาลดีดีอาโหระเนาะกบามาภาษาจีนเรียกว่าภาษาเงี้ยเสร็จว่าภาษาเชื่อกูคลีนี่เนี่ยมาทันเนาะภาษาจีนเป็นภาษาอะไรภาษาเงี้ยเสร็จว่าอะไรภาษาเงี้ยเปล่าเลย เออภาษาเงี้ยเสร็จว่าอุตส่าห์ทำเลยโอ้ยมาเลยลูกยันเจียวมันมีนี่เวรานะเออภาษาจีนลีบาดาเนาะปัตมาอุดมบอระกาฮินดูบาดาว่าเรื่องเลยฮินดูบาดาดูดีอากาพูดาบาดาเนาะคริสเตียนบาดาเนาะอิสลามบาดาอัลลอฮ์บันบาดาเลยกบามาอัลลอฮ์ตุยมีอารมณ์ในจีนบาดาจีนลีบาดาเนาะจันทร์อุตส่าห์ตัดท่าเอริบาดาจีนลีบาดามา กูพูดยุ่งเกี่ยวกับเรื่องเดียร์นี่เนาะแสดงมาเราเดียร์ที่เนาะตอนเดียร์เลี้ยงอะไรที่รู้คนไหนนักก็ยังสอบพยาบาลไปสิตามมาตามบุญนั้นยังสอบพยาบาลไปสิรู้ไว้หัวอะไรเลยเช้าพยาบาลมีคนไหนกูฮินดูพยาบาลมีคนบุคริสเตียนพยาบาลมีคนมุสลิมพยาบาลมีคนบุคคลบุรุษบาดาสุดเลยที่สาวอัลลูรุตีลานี่ยังสอบพยาบาลไหนคนไหนเนาะเอลูโซยังกูที่อันนั้นปฏิบัติยุ่งเกี่ยวกับเฮ้ยเว้ยบาดาวันนี้เลย พูดออกมาตามมือส่วนนี้สอบยาพูดได้ดีฮะที่กูมาตียามาละตียามาละมาไล่นายามาละไล่นายามาละมาตีผู้รับบาดาเป็นหูมาดูมาไล่นายผู้รับบาดาเป็นหูมาดูตู้บาดาเย่ตู้พยาเย่สกัดอยู่ตู้มาไล่นาบุละไล่นาเราบ่มาคริสเตียนส่วนคริสเตียนพยาสกัดไล่นาเนี่ยยึดดาบลูกทายาเมียเตียวกูลูกเตียวกูบลูกกุญยาเมียซาดิบิมบ่เนาะเราตีผู้รู้ตีลีซาเสียก่อนเนี่ย กูมาเล่าในเนี่ยองศาที่เลิกว่าเราเนาะดูจะเป็นเจ้ากูนี่สร้างมาได้ข้ามาไปลูกกูเนี่ยไม่ไปลูกสร้างเจ้าไม่ฮะล่ะตุ้มยาคงอยู่ยาวคนลุ่นนี่นักขยันไม่สมรู้กูเจ๊เชนี่ลุงไงอะดีแต่คริสเตียนมาอันนี้รู้แต่ไม่ใช่กูแล้วเนี่ยแกอะไรเนี่ยมารีซามาละรีซายามาบาดาลย่าตัวรีซายาเลยเนาะกูมาโมเสลินสูเลยไปดูว่าดูบาดาลย์เด็ดเด็ดกันรีซาละบ่เนาะกูมาเสียบาดาลย์ตัวรู้ผลิตยาไม่เชนสูรู้สิบาลูกไปพิพิธชาบเกล้าไปแล้วกู
ဒီကြီးရဲ့ကြီးအခါကြီးလို့ခေါ်တယ်အဲ့ဒီဥပ္ပဆောင်ကမှာ ဥပ္ပဆောင်နဲ့ဆိုတာကရှင်ပါတိလ၉ပါးတိလ၁၀ပါးတိလစသည်မျိုးဆောင်တာမဟုတ်လားအဲ့တော့ဘုန်းကြီးတို့ဒကာဓမ္မတွေအခုယောဂီတွေတွေ့ကြည့်အခုယောဂီတွေ၁၀ပါးတိလထိန်းတာမဟုတ်လားအဲ့တော့တက်လာမှာဘယ်နည်းထိန်းရမှာလဲ
เออเนี่ยสอเปียเนี่ยคุณน่ะเจตนาเต็มมาหญุแจ้จักก็4เยอุโบสถเนี่ยเส้นเนี่ย6เยก็คุณน่ะตาอิมีสีบัวลุงเวไหนไงตะชาติสารีชิมะ4เยก็อุโบสถสมติละเนี่ยปัดเต็มไปแล้วเทิงน่ะบาวนานมาบาเตบุเนาะเออโหระบาเตยจะบลุสกาเลยมาไล่นายะมาละไล่นายะมาอารมณ์เปียวเลยเยลงๆนิดปัดเลยไล่นายะล่ะ มันจะขันเอาบูรณาบาลเลยพระยาสกาต้องมาไล่นะไม่ได้ลงมาเลยหมดอภิเจตนาหมดกูเนาะอาเนเจติอาเนเจติภาษาอีอาเนเจติไม่ใช่กูล่ะไอ้อาเนเจติก็พุ่งจะพอเปลี่ยนอู้ยอกิโอ้กูลุงเหรียญย้ายไปเลยไอ้นี่กดละจิโอ้ไม่ผิดอ่ะมาผิดอ่ะมาผิดอ่ะมั้ยตะละ4เลี้ยอุโบสถน่ะตุ๊ยะด้วยล่ะกู้ด้วยล่ะอมเลยกู้ด้วยตองก็ไม่ลงใจมุสรอะละกะหลุดิไม่ผิดกูล่ะ ตึกเจี๊ยจี้เลยเนาะดีสกะลงอ่ะฟาวเดชั่นขอเลยภาษาอีมาเนาะไอ้ฟาวเดชั่นนี่ลุบไปสู่ก็ลุบเลยแต่การมาดิชื่อสอบแต่ผู้รวยတော့มาเลยอี้ไม่ใช่กูล่ะเอ้อสมมุติจินน่ะก็ภาษาอีสอตู้หาเนี่ยตู้ชื่อเนี่ยเนาะไอ้ที่เนาะชาคนน่ะบอกกระเดเอ้อจันเนี่ยภาษาตะมาดิเลยฮล่ะอิสลามเลยอิสลามตู้อ่ะกูพยาชิกูก็ชิชิกูอ่ะเปพยาชิกูน่ะไม่ก้าวเนี่ยลุบเลยไม่ก้าวเนี่ยไม่ได้อ้าพี่อ่ะเลซ่าจะเลยก้า
ဘာသာရေးဘာသာရေးမဟုတ်ဘဲပုံမှန်လေးတည်းလုပ်ဆောင်တယ်မလေးစားရတာရှင်းရှင်းရလားအဲ့တော့ဘာသာရေးမှန်ဘယ်ဘာသာပဲဖြစ်ဖြစ်မယူသေးရမှာလားယူသေးရမှာလားမလေးစားမှာလားလေးစားမှာလားတို့တော့အဲ့မှာနည်းနည်းကောင်းတာအလေးလက်ကောင်းတာအများကြီးကောင်းတာရဲ့အကုန်လုံးကောင်းတာရပြီနော်အဲ့တော့တို့ဘာသာရေးကိုနာမည်ပြတ်ပြီးတော့အကျံဖက်ဝါရလုပ်တာတော့ကောင်းပါမလားအကျံဖက်ဝါရဘုရားဘာသာမှလည်းမရှိဘူး ခရစ်ယာန်မလေးမရှိဘူးမွတ်စလင်မလေးမရှိဘူးဒါပေမဲ့အဲ့ဒီအမြေခံပြီးတော့လှုပ်တာတွေဆိုရင်ဘုရားဘာသာလေးကောင်းရလားမကောင်းဘူးခရစ်ယာန်မွတ်စလင်လုံးရကောင်းရလားအဲအဲ့ဒီလိုဖခင်အလိုတော်မကြတာဒီဘုရားဘုန်းတော်မရှောင်ရတာဖခင်လိုချင်တယ်မကောင်းတာတွေရှုံကောင်းတာတွေကိုဆောင်ထုတ်တဲ့ဖခင်မြတ်စွာဘုရားရည်ရွယ်ချက်အဲ့လိုလိုချင်တဲ့ပုံစံမျိုးလိုက်နိုင်ရင်ဘယ်ဘာသာဝင်မှုဆိုတရားဓမ္မ
ကြီးတဲ့တိရကိစ္စအယုဒီစသုံးပိုင်းတက်လောင်တက်လက်ကိစ္စဒီလိုဖြစ်လာတယ်ဆိုတဲ့ကြီးမတဲ့အတွေ့အခေါ်အမျိုးမြင်တွေကဗုဒ္ဓကလို့ဝေဖယမှာမဟုတ်နိုင်ဘူးလို့သာပြောနေတာကြောင်းရှင်းလားအဲ့လိုဆိုဗုဒ္ဓဘာသာအတွေ့အခေါ်လို့ရသည်နေကြတာလားမြင်နေတာလားကြီးတယ်မြင်စရာမရှိဘူးဒီလိုဖြစ်ရင်ဘုန်းကြီးတို့ကိုယောဂီတွေကဝေဘာသာဝင်နေလဲဗုဒ္ဓဘာသာဝင်ဆိုရင်အတွေ့အခေါ်တွေနေ
ตัวเนี่ยตัวไม่ย้อนเนี่ยตัวเนี่ยตัวไม่ย้อนเนี่ยเนาะอาจารย์เจอหันหลังแต่ท่องนั้นพิเศษแต่ท่องนั้นเนี่ยเป็นแต่เนี่ยแต่งานนั้นตัวไม่ย้อนเนี่ยเนาะแต่ท่องนั้นพิเศษที่อาจารย์เนี่ยตัวย้อนแต่ไม่แต่ยิ่งมันอีกมูลาเอโก้ก็แต่ท่องนั้นเนี่ยพิเศษลูกชี้นี่จะบาดายอยู่แต่ท่องนั้นเนี่ยพิเศษเนี่ยนี่อ๋อไล่ด่าจริงตัวมุ่ยมีจีบุลาเราไม่ย้อนเนี่ยเนาะแกดีรอดชัก ไอ้ดอกคนนี้ไปเดี๋ยวปฏิทินนี่แหละโอ้เลยนั่นเลยตีเลยตัวที่ลูเลนี่เราบ้าก็เลยจังกระลาลูกนี่ไอ้เราที่องเลี้ยงได้ก็เพราะว่าเด็กมันยินในลูกเนี่ยสอบยาคุณลมยาจีบพยายามจะสู้จะสู้ยามาอายุเป็นยังไงเด็ดอ่ะเป็นยังไงเด็ดอ่ะไอ้เราเนี่ยเด็ดถ้าเชื่อกันเนาะที่เราก็มีไอ้เราเนี่ยเราบ้าเยอะจริงๆเลยลูกสิโลข้อคุณเดียวเขาเรียกเสียเนาะคุณเดียวเนี่ยเด็กก็ยอมไปดีมันเนี่ยบ้าเนาะ เดี๋ยวมอเรสอะไรพวกนี้ตัวเนาะเยมอเรสอะไรล่ะเยมอเรสอะไรชาติมุนีอาเทงิเซมิบิมาสุลแต่แต่ว่าเราเนี่ยไอ้เด็กเนี่ยพวกนี้รู้เด้อเนาะปูระปูระปูระก็ปูระกับปูระพวกนี้มองพวกนี้รู้อันนี้เอาเซมิบิเดจิโลเซียมาสุลปูระห้องปูระคนรู้ว่าเรื่องตัวเซมิบิตัวเด็กพวกนี้รู้เงินอะไรมาชีเดจีเงี้ยอารมณ์ยอกิริเลเวอากงน่าเลมุชิชิเน ตั้งแต่เราวัยมุ่งคุณยิ่งสาวๆปีรบเปลี่ยนเลยต้องเปลี่ยนเลยพวกนี้ทุกที่ทุกเจนเนี่ยเจ้าที่เนี่ยนี่เจ้าว่าเลยเนาะอารมณ์เลยเป็นจะเปลี่ยนแล้วคุณยิ่งพี่ห้ามมองละอารมณ์ฉันจะจีนเราคุณยิ่งรู้กันสอยเจนยอกิริอะไรเป็นตั้งแต่เราบังบุบยิ่งมีจิวละต้องมีบีบ้าไล่หน้าเจ้าว่าน้องเจนน้องเจ้าว่าเนาะไอ้เอริโรสุรุจินาก็คุณลุงอยู่หลายอย่างก็อาตุจาร์เนี่ยคุณลุงยอกิริฮะเอริโรนั่นเดินมาเลลาจาร์เนาะ โอ้บัวบัวบัวเดี๋ยวเลยด้วยจากเกิดเนาะมาด้วยกันด้วยด่าละปุ๊บปีศาจก็ได้ปุ่นยาด่าไอ้จำเงินละมุดมันสุดเลยที่จะนั่งสิเดี๋ยวเลี้ย
Bobita kedabunya dadra shika kudu kamu yuge bugere bukuri muru sona lu nalia be. Eraga miasa obia hora budu hora le. Miasa obia ka tadu wari ehu anak atik jong yari piso ban jong anak ka jong yari. Kala tungba kudu niene ki niene ne tabu niene niene shire bono. Ejo hojiro shire alonga peritari boku tujo tadu wa tujo we. Bawa tanda ka pilo kere ani tadi dia boda ka niene. Piso ban ani tadu le niene. Not Nandrama Chilami and his own name. Edilu, Logama, Yenina Kaganana, Pamay Nene, Tizia, Agon Saint Timino, Nyambi, Nyambi, Jengaro, Tavare Vesi. Budule? Yes, of Haya, Budule? Oh, Nibon and Gana, they got that. Shimangani, you look chill like a Haya, no? Edi Haya, Rap, Tiro, Yimsiakurum, Yaja, Tizia, Agon Saint Timino, Tabinit and Yanshi, where? ဒီဇာတိယဒီအကုန်မသိတာလားသိရလားသိရတယ်တခြားဖရာတွေမှာမရှိမသိဘူးနော်ကဘာမှရှိတဲ့ဖရာတွေမှာတခြားဖရာတွေမှာအဲ့တပည့်ညာမရှိဘူးမသိဘူးဒါမှမဟုတ်တရားကိုအဆုံးထိမဟုတ်နိုင်တာဘုရားဘာသာဖြစ်တယ်မြတ်စွာဘုရားကိုရောမြတ်တရားကိုအဆုံးထိဘာဖြစ်လဲဟောနိုင်တယ်အဲ့ဒါကြောင့်အချို့တရားတွေသိလင်းတဲ့တရားကိုခေါ်တယ်မြင်အကြည့်တယ်အဲ့တော့တမန်လူကတမန်ညံတဲ့မမြင်နိုင်ဘူးပေါ့နော်အဲ့ဘုန်းကြီ
ไม่ไปเสียกูสุดเลยถ้าเจ้าเสียมรู้แล้วกูจะลูลูน่าเลยถ้าเลยลูกพี่เป็นที่ช้ำว่าไม่ใช่มาแล้วใช่มาแล้วเช็ดเดี๋ยวสุดแล้วลูลูที่ช้ำวิจารณ์ถ้าอดีตว่าก็ช้ำเลยลูกพี่เช็ดเดี๋ยวส่วนเองเวลูกันที่ช้ำเลยตัวเนเน่ดูขอลิทเฮะเวลูกันช้ำเลยตัวออกมาคุยพี่เลยเว้ยเก๋ปฏิสันนิษฐานไม่ได้ยาวุล่ะไม่ว่าวุล่ะไม่น่ายาวุล่ะตีราเว้ยคุยเลยตีราเว้ยลูเลยตีราเว้ยบ่ นั่นดีเลยตีราจีนเนาะปุ๊บดูดูไปดูดูคุยตีราเนี่ยดูตีราเนี่ยมาดูเอาตีบงเนี่ยมาดูบุบไปจีจีเดี๋ยวมาอุลาเนี่ยคุยเลยไปตีจักรมาเนี่ยมีวาระไปมาอุลาลูเลยไปตีบาบิเลยมีวาระไปลูกท่านจีนดูดูไปเนาะดูตีราจีนดูไปมาตีบงเนี่ยมาดูดาวกูก็รอดอากูดูดีเนี่ยคุยตีกูตีเดี๋ยวสอบไปตัวบุตีนะคิดพูดเรื่องจักรมาเดียมาตียามาละตียามาละ ตีเรื่องขาจะรอฐานะเนี่ยตีแล้วเนี่ยภาวนาเนี่ยธรรมะท่านอุปัตตระเนี่ยตีเรื่องขาจะรอจักรมาเนี่ยตีราจีนต่างมาจูบุนอ่ะเออรู้จักมาเนี่ยตีเรื่องปุ๊บมีอะไรตีเรื่องขามาพยองยงช่วยเนี่ยตีจริงจังตัดดิสิจีเห็นแสงบิดอ่ะพยองเนี่ยตีอะไรโอ้รู้คุยดีว่าตีเรื่องอะไรอามาลีวาลีโอเฮบิดอ่ะทุกข์ก็ยาวบิดอ่ะตีอะไรใช่ไหมเนาะทุกข์ตีราจีนจูบุเมตีบงยิ่งจูเอล่ะ ตีบงยิ่งมาดวงตีนจ้าบิดวาระกันเนี่ยสอบพยามเองไปดูเลยเอ้ยเราเพื่อพยามเองเราต้องการกันนะมันตีไหนมุนอ๋อที่รู้ส่วนยังเนี่ยอารมณ์ยานาเรปฏิจจารย์เพื่อพระดาวนี่เลยพระดาวนี่ติดลิ้นเลยเด้อเนาะเอ็ดเราลิ้นเลยเด้อเราลิ้นเลยเด้อที่อาลีพิเดด้วยที่รู้ตันตรามาปุ๊บปุ๊บปุ๊บปิจารณาปุ๊บเนี่ยได้สุราเสียกันเลยเว้ยผมดูด้วยผู้ยอมดูอารมณ์ว่า ดูดีกว่าฐานะดีลูกแค่บุญเดียดีได้ลูกแค่บุญได้ภาวนาดีเลยไหมอาจารย์จะทุกคนเนี่ยแล้วนาเกี่ยวสองแค่บุญอาจารย์จะได้ชี้จะได้ที่รู้ชี้จะรู้ไปเขาดูภาวนาดีอาชุ่มยิ่งดาวยาวดาราใช่ไหมเนาะภาวนาอาชุ่มได้ยิ่งดาวยาวได้ดูเนี่ยมาลาได้ดูเป็นการมีอะไรมาลาได้มีอะไรรู้ดีอะไรยังไม่ยาวบุญรู้ถ้าผมเนี่ยมาในงานอันนี้ท่านเนี่ยชูดมาลู่ที่ยามาเที่ยวเราจะการมาได้ชูใจช่วยลู่ยานเนาะ คำว่ารู้ยังไงตัวตั้งแต่เดียวเราไม่เอาบุคำว่ารู้ยังไงตัวตั้งแต่เดียวเราไม่เอาบุรู้เนี่ยพ่อยูรู้ละเจ้าเดียวเทมาปาลานะตั้งแต่เดียวเทมาปาลานะพ่อยูจะการมาดีปาลานะเนาะที่รู้ส่วนยังเอร่าก็มีมีดอ่ะเจ้าพิสูจน์จังจูเสกคนเลยไปได้เลยเจ้ากาเลยไปที่รู้เจ้าอย่าได้ลูกเขยเลยเจ้าอย่าได้ชิลูที่รู้ลูกผู้คนยืนอยู่อาชีพผู้คนยืนในยาวดาราเจ้าแม่โมบุเนาะ กูเดี๋ยวไปสอบเสียงพ่อหนูจะมีจังหวะหนึ่งมีอะไรอภัยอาบุญอภัยอาบุญมันเนี่ยมาเปียบาบุฮัลโหลฮัลโหลอภัยอาบุญมาเลเซียหนูเดี๋ยวจะเต้นลาบุเดี๋ยวดูเลยปาลาร์ไหมที่จะเรียกอาณาปานาเนี่ยฮัลโหลปีกับปีกันเนี่ยดูเรื่องปาลาร์ไหมที่จะมาคลีริลี่พ่อหนูมีที่นี่แล้วตัวเพนี่เนี่ยเปียบปาปาแต่เจ้าไม่พูดเลยโลกอามาเจ้าไม่ชีเวนเจ้าสุราชีบามะนี่อามาตาวาวาดีกว่าเจ้าชีรุดานี่ เอออาจารย์สุราเป็นสบายอาจารย์สีเนี่ยอาจารย์สีเลยบ่เนาะเอออาจารย์เจ้ามาเลยเนี่ยสอบยามึงก็ลาดูคนละปุ๊บปีศาจก็ได้ปุญญาสาสุราฮัลโหลสีก็คุ้มกับมึงอยู่ก็ได้อาจารย์ยาดีสีแล้วมีสีบุล่ะ
Dobi eri ajaundia suraka patisa lukore no ajaundia bakole ajaundia ga patisa ajaushi bashi mle ajuga tamobana lukyo ajuga ajaunga ajuga ajaunga ajaunga kusa sawangu machine sawanga sari yitara. Aku berisah dong bahasa raga, tumia pisen aku pisen a, upi laga de pisen, berisah dong bahasa raga, berisah dong bahasa raga, kalau dong lihat nih, hasa wai nih beton, mana mamahu, tuh dos, hek berisah dong bahasa raga, sawai nih masih dalam masih hula, masih hu, sawai sih dale, sawai nih mamah sih dale, hek sih dale berisah dong bahasa raga, oh masih dale, dong berisah dong bahasa raga, tuh kujong kujong ya, mau ulam ya. เชื่อเชื่อละเอเจ้าคนนั้นเป็นตั้งแต่นาคาเลยเจ้าหนีดูลูกแค่ลูกกูดีเนี่ยมาลาบิโรกูดีอะไรมิชิบุลาตรงนี้เด็กก็เจ้าเนี่ยพูดว่ามันจริงไหมส่วนเองเด็กก็เลยแบบพูดว่าด้วยกูจะเอาดีรู้ด้วยกูอยากดูด้วยอ่ะฐานะที่เราพามาหน้ากูดูเขาไม่ดูอัตุรูอยู่เวียดจ้าเลยเจ้าหนี้อะไรมิชิบุลาเอ้ยอยู่เกี่ยวกับเจ้าหนี้อะไรสิโรดีกันเลยดีเช่นข้ามาที่นี่อาบุยาวละนะกูจะจริงว่าก็เจ้าหนี้ตรงนั้นเลยสุลุ่ยสุลุ่ยสุล
ပြောက်လာပြီဆိုတဲ့ကအကြောင်းပဲဟုတ်ကလားဟုတ်ပါဘူးဒီလိုပြပြစ်စုံပန်အကြောင်းကဟာဘာသူကိုယ်လိုဘဝဘုလိုမှန်တယ်သို့တော့အတိတ်အကြောင်းပဲလို့ရပါတယ်အတိတ်အကြောင်းပဲအဲ့ဒီကတိတ်ဖြစ်တယ်နော်အတိတ်အကြောင်းပဲဗာဒိတိခေါ်လဲဟုတ်ပါဘူးဒီတော့မြတ်စွာဘုရားကဒိတ်ဖြစ်လဲမကံဘူးအဲ့တော့အတိတ်ကအကြောင်းတရားပါလာလဲဆိုတော့ဘာအကြောင်းလဲလို့ဘုံတို့ပြန်ပြီးလေ့လာရင်အခုကောင်းတဲ
ဟုတ်ဘူးเนาะကုမ္ပဏီဆောင်မှုလာတာလားကုသိုလ်ကောင်းမှုတွေကဘာဝနာပွားဖို့တရားတွေနာဖို့တရားတွေအထုတ်ဖို့เนาะဒါနာတိတာဘာဝနာကုသိုလ်ကောင်းမှုဆိုတာမကောင်းမှုတွေလာတာလားကောင်းမှုတွေလာတာကောင်းမှုတွေဆိုတာကောင်းတဲ့နေရာကိုလာတာကောင်းမှုအားဖြင့်လုပ်ဖို့လာခဲ့တာဟာလူတိုင်းလာနိုင်တယ်လို့မထင်နဲ့မကောင်းမှုကလူတွေကတတ်တော်တွေကမွေ့လျော်တာကောင်းတဲ့နေရာရောက်ဖို့လွယ်ပါ့မလား ဘုန်းကြီးစကားလမ်းမဆုံးနဲ့ရောက်ပါတဲ့ပြန်သွားလိလာကြည့်နော်ရောက်ဝဲရှင်ဘွယ်သွားဖို့လူစည်းုံနာနဲ့ရိဒါသွားဖို့စည်းုံရင်ဒီကနေ့မှတွေ့ကြည့်ပြရောက်ဝဲရှင်ဘွယ်သွားဖို့စည်းုံနဲ့လူတရားမတရားလုံးစည်းုံလို့ရတယ်ရိဒါလာဖို့စည်းုံနာကတရားမတယောက်ပါဘူးလွယ်ပါ့မလားတရားတဲ့မှာတယောက်ပါလာတာအဲ့ဒီကဲဆိုစော်ကိုင်းခင်မုန်းကြီးစော်ကိုင်းတန်မြာမှာတခြားဖြစ်မှာလားဘေးသင့်မှာလား အမျိုးမျိုးဉာဏ်များတဲ့ဘေးသင့်တယ်နော်တောင်ခင်မုန်းကြီးစော်ကောင်လည်းမစော်ကရဘူးအဲ့တော့ကိုယ်ကောင်းကျိုးပြုနေတဲ့ပုဂ္ဂိုလ်မှာစိတ်နဲ့တော့မပြေမှာကောင်းဘူးနော်စိတ်နဲ့ပြင်မှရင်ကဲဒကာဓမ္မတွေကောင်းကျိုးရမှာလားဆိုးကျိုးရမှာလားအဲ့တော့ဆိုးကျိုးကိုရမှာဆိုးလို့ခွန်ကြီးတို့ကကာကွယ်တားဆီးနေခြင်းဖြစ်တယ်ကဲဒီတော့ကောင်းကြီးအဲ့လိုဆိုယောဂီတို့ကိုရှေ့ရှုပြီးတော့ခွန်
อะล่ะอาจารย์ญาติสิเด้มิมิตัววุฒิญาติสิเด้มะลุ้มไม่อยากพูดเด้วุฒิเปลี่ยนตีละเป็ดเด้บาได้แลวุฒิเปลี่ยนตีละเป็ดไม่ตับบ่ดาอเปยจะตั๋วลิเมถ้าจังบ่รู้ยีหันโนญาติยีหันเนี่ยกูกูทิ้งยามเด้กูเนาะปีบาละมีบาวุฒิญาติกูทิ้งยามเด้ตาเมตาเมวุฒิญาติกูมาทิ้งยามล่ะทิ้งยามบ่ครับกูโซดาบ่ฮ้อแลตีละกูโซดาบ่ฮ้อล่ะแลฮ้อล่ะวุฒิเปลี่ยนตีละเป็ดเด้ตีละเปลี่ยนยี อเปจะเลยแม่เมตตาบูรพะอเปจะว่าตะยี้จิเลยเนาะทีโลซวยเสียกาเลยเสียโหตะเบกาเลยตะเบกโหดะกาเลยดะกะโหเสียอะล่ะไอ้ตางากาเลยตางาโหเตียะนี่ไม่ใช่ปูล่ะใช่เอ้อนี่တော့ဘုန်းကြီးတို့ကตางาအမြတ်ရေဝတရားချက်ပါးနေဘုန်းကြီးကိုကျေးဇူးဆက်မယ်မကောင်းမြေသားကောင်းရာကောင်းလေအသေးဟောကျိုးနာဝုထမနတ်တန်တန်မြတ်တာလည်းသူရဟန်းကိုချောက်စုလုံးလေးချာဆိုတဲ့ကျင့်ဝင်ချောက်ပါးရှိတယ်ဘယ်နှပါးလဲအဲ့ဒါကဘုန်းကြ
ဒီကိုယ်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 ကိုယ
อ่ะอภิญญูนี่อมุญญูนี่สิเนี่ยถ้ากูกากูยามไม่ตาสิยามไม่กั้นกูยามไม่หมอบูล่ะเนี่ยเอ้อถ้ากูโหดเตียได้ถ้าธรรมะนี่เมตตาเสียชุบิเดซอมแยจิมิเดก้าวหน้ากูไม่หนูอ่ะมาล่ะหนูอ่ะมาล่ะหนูอ่ะมั้ยอะกูเป็นเตียมานาจินเลยเตียนายามั้ยอะคุณธรรมะเนี่ยไต่จ้วงมิเนาะเตียไม่ทุเสเตียชุบมาไม่ไต่จ้วงมาล่ะไต่จ้วงมาล่ะโดยเป็นเตียนาจินอภิญญูนี่จิล่ะกูโดยาล่ะคุณน่ะตัปปะทานะธรรมทานะศีลอาดิสุรุ ฐานะอย่ามาเตียเนี่ยปัดแต่ฐานะที่อมีสุขอมีสงฆ์ผู้ดูไม่อยากมุล่ะโดยเป็นเตียผู้ดูที่ไม่ก้าวอยู่ไปมาล่ะก้าวอยู่ไปมาล่ะก้าวอยู่กูอยากได้ลูกกูไม่เลิกชินแล้วเลิกชินตายตัวมั้ยเปล่าอย่ามั้ยตายตัวมั้ยเนาะชวนชินล่ะเออแล้วเตียนาที่อภิเตียนาก็อดีตไม่ตีมุล่ะเอริอดีตนี่กูตีไปแล้วขึ้นนี่ไม่ขึ้นอ่ะมุล่ะเอริโหลขึ้นไล่ขึ้นนิพพานได้เอาโลกิมาแล้วไปฉันตาลูกนานนามาแล้วไป เบิกกับไปแล้วนิพพานฉันตาตันยองอจุริยะนี่ไม่อยากนั่นมุล่ะทีโลอจุริยะนี่กูเมียนชาติด้วยจองตบบอกทาติด้วยจองโยคีเนี่ยกูเลยไปไต่ตัวมาเด้ก้าวหน้านี่กูลุกโผล่เลยฐานะตุแล้วก้าวหน้าฉันตาอย่างฐานะที่กูไต่ตัวเนี่ยตีละ60เนี่ยตีละก้าวหน้าฉันตาอย่างตีละ60ที่กูไต่ตัวมั้ยอะกูตะมะระอุปัตตนาเตียะนี่ไม่ใช่กูล่ะฐานะนี่กูเลยไปอ้าไม่ทุจินที่ตันยองอ้าทุอ่ะเพิ่นแม้อ้าไม่ทุไม่อยากกูซะ มาได้ดวงมาละได้ดวงมาละเอเรจอมพุทธโยยหันโนเนี่ยเจียงเนี่ยลิยอนี้ซัวโยคีเนี่ยกองโจชันน่ะอย่าอ๋อชื่ออะไรนี้แลสีกันนี่บ่ล่ะอติสยาเตียเนี่ยฮ้อไปอ่ะมั้ยฮ้อไปโซเตียโหลนาวุฒธรรมนี่เนี่ยเปลี่ยนไปแล้วสิการะมาดูตรีมบ่ไปอ่ะมุล่ะตรีไปอ่ะเอ้อล่ะก็ยหันโนเนี่ยเจียงโหชอบบ้าเนี่ยมาป่ะเนี่ยอธิกะฉုံเล่ฉากะก็อารมณ์ปอมมาแกโหลล่ะวิสาสุเสกบ่เนาะล่ะกูมาชื่อเนี่ยอมิอยวยอมิอ
ဒီလိုဆောင်ရွက်ပေးရမှာနော်ဘာလို့ဒီအရေးကြီးလဲဆိုရင်မာတာယတ္တနိယဗုဒ္ဓမာယုဒ္ဓဧကဗုဒ္ဓမနုရခေဆိုတာမေတ္တာတို့ကိုတော်တော်များများရကြတယ်နော်မေတ္တာတို့မှာဗာတယ်မာတာယတ္တနိယဗုဒ္ဓမာယုဒ္ဓဧကပုတ္တမနုရခေဧကပုတ္တတယောက်တည်းသာမွေးထားတဲ့အဖေမိရလေအဲ့ဒီသားလေးအကျိုးကိုလူလားနေသလိုတဲ့ယဟန်တော်များကအားလုံးတော့ဒီကားမဲ့အကျိုးကိုလူလားစွာဖြင့် တဏ္ဍာရောတရားတွေဟောပေးရမယ်၊ဓိပေးရမယ်၊ကောင်းကျိုးချမ်းသာလို့ဆောင်ရွက်ပြမယ်၊ဂျာကိုဆိုလိုတာ။အဲ့တော့ခွန်တို့တကွနဲ့တူကမေတ္တာတရားတွေမထတာလား၊ထတာလား။ထတာ။ဒါနဲ့မိမောင်းနေသမားကတို့မေတ္တာတရားတွေချပြီးဆောင်ရရတယ်။အဲ့ကြောင့်ခွန်တို့ပလင်မောတက်လာပြီဆိုတော့ဒီတရားတွေဟောဖို့ဆိုရင်ဒီလိုမေတ္တာနှလုံးသားတွေမကိမ့်မဲနဲ့ဟောလို့မရဘူးနော်။အားလုံးသိစေခြင်းနဲ့နားစေခြင်းနဲ့ရှင်
ไอ้ดิยาดูพุ่นนี่เจตุปิวะเมเนาะโดยเพียงไอ้ไอ้ไม่บ่เนี่ยบ่อยู่ในไอ้สิ่งนั้นก้องอยู่ชั้นหนองยาวซื้อยินโลกมาเอกายโนยังไปกุยเมก่อเนี่ยไอ้ดิยาก็ตะคูได้ไปสิเด้บ่นึกล่ะตะคูได้เนาะไอ้ตะคูได้บาแล้วรู้สอติสสารยาดูโดยล่ะบาเรียก็เลยติสสารยาเว้เด้เนาะ เออโยกสการมาดูก้าวอยู่ชั้นเราอย่าเอาแต่ตรงอ่ะไม่เตียกับบาเรียก็เลยติสสารติสสารเจ้าเราดีตะมันขันธ์ทั้งหมด60ดวงมันชงไล่ตาเนาะปี้ต่อมาทีนี้ไปคั่วอยู่อ่ะมั้ยเนาะเออติสสารเตียก็ดีสกั้นหาวิปัตตนาสกั้นขอเลยบาเรียก็เลยติสสารที่เราญาติสอบพระพุทธวิปัตตนาเตียฤดูเสียลูกขอจาตัวเราไม่รู้เสียเราพระยายนี่บ่รู้เลยพระยายขอได้ดีนาฤดู อาลุงก็ปี่ดูฤทธิ์ตะบี้ลุงตะไคร้จาลุงตะกะบาลุงที่อ๋อน้าเลยตะกะนี่ยี้ปี่ดูพ่อตัวดากะรออะล่ะญาติมาเนี่ยตะกะกะบามาหมกุเสียรุพระยาดีนัมเบอร์ติเบ้เนาะไอ้เสียรุเจนเนี่ยเสียรุเนี่ยนัมเบอร์2เป็ดติไม่ผิดหรอกบ่าวสอญาติมาลุงน้าเลียงฮ้อเนี่ยญาติมาหมกุเสียรุนัมเบอร์ติเป้บ่ฮู้ล่ะเนี่ยไอ้โหลบ่นัมเบอร์ติผิดหมกุเสียรุพระยาจีก็อตุอะภิญคุณอาลุงน้าเลียงโยตัวฤทธิ์สกะเดมาอี้จีก็บาเตียวอุติ
ဒီကိုယ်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 ကိုယ
amari lu mala amani lu amala. Eri amani yaga pe mala isyamle. Sawai ni shalu yaga. Jamaune ma shalu yaga. Te loka lu lai shaba. Loka ji songsi on lai shan mudi babu. Pe u lai shan jamudi babu. Tumi tisari ai amangu tike tuji pe te lai shab. Kanari shami. No? Kanari shalu tisari yaga tiji kanawu shami suro. Hakana sura baleho. Imi kumsi wulura. Eri migunga bura bala ma pe pshinai na. Namanga shanga filum yagu no. Kanaga bale sura mi malu diano apausu udura wo. Barele? Tiro. Ha bausu re jiu bausu na bausu udura. Barele le? Jiu bausu na bausu. Era wo bakole. Kanda. Ketatu kan kanda jaro tuame. Ti miya tuame no. Eri soye. Eri jiu bausu na bausu ru. Pema lai shama. Chambiaga ni, chimia, yonama? Chambiaga ni, chimia. Wadu chambiaga? Wadu chibiaga? Wadu chambiaga ni, ku chibiaga. Ditala nyalo do kanare ma. Hori, kanare lai shaya. Disari lai shaya. Shoshin la? Elu suyin, eri disaru diyagu. Nalayon, diji, mini, vema lai shame. Pe kanare umi, ditala nyalo do. Kanda, samyaga ni chibya, tena miyalo la kanda de ma, chari shira la, tisari shira la, katiro cha hobi sham. Demiro duka ma shalu, matibu, mamimu, bachem le, so yin, sataro abaya, tadagya, tadidalo, tagara siyaga, tapidom, funo muraga. Eri guna bila kanda de ma shira, mandiya, tisari yadu, mamimu, so yin, eri kukua, apwe libo ga, madea wure. Take care of your gong, no? Eri segalongo Buddha be honai na. Te chafayari vephyama mohonai. Thilo soye kutiyana paritariya vephata unile. Buddha bata unile soye. Tidiyango matiyamara tiyamara. Malai naya mala lai naya mala. Naya me chinya me. Thilo kami manalo matibu. Matiro machibu. Matilo machin bapshim le. Abejali me era mazwe pyama mohone mu no ti ma mazwe pyama mu ejo mura bada pyene nya so pya kuno nya ji da ngu ti ti cha cha ganga na na pai me ni ti la de pya mu lo ti ka ti ti cha cha tissa ma ti nibban la abe yau me nibban me ya nai mu lo lo ho da mu la bya ere jo athagara sya ka da tha set ni nya le on sat da ro apaya tara ka ya tarita lo ti lo tha pi lo phun lai lo phun lo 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 ku ti phun ya twa le no Ada ni malu dia leh doa lagi soleh, no? Tisali bagu, mati itu, hukumnya i, niye ini, abeli bagi di, tisali bagu, mati itu, hukumnya i, niye ini, abeli bagi di, suci jauh, tisali bagu. Oh, this is a little bit of a young. I don't need to go clear in my minute. I look at her, no? That's the pen look by her look. I'm a young, no? This is a little bit of a little bit of a young. Yam yo. This is a little bit of a young. Trooping, eh? And I do meow machine a book, yanky, no? งาเทศาลีบาบะลောက်ตีทาไปดีแลตะคามามาจาวุเตซอยินดีปู่กูฮาตีหินอเปยยอกมาไอ้ลูกปู่กูမျိုးโกเจตุမျိုးโกเสียรพระยาพระยาหลูรอยาได้เมยตัวละยะเนี่ยตะเทยจิขึ้นมาตีหินคุยขึ้นมาเปียวละคุยขึ้นมาปู่กูเปียวละบาขึ้นมาปู่กูเนี่ยยะเนี่ยตะเทยจิตีหินคุยขึ้นโยดาบาได้แลบามาตีลูก อ๋อเทศามาสิระปู่กูบาผิดตัวไหนเลยยะนี้ตะเทยจิผิดไปแม้ตีหินแก่สิรออารมณ์สบายสิได้หลุจิหลุงเลยไอ้หลุงมิอผิดคันไหนล่ะคันไหนครับขุยจิเลยผิดมาคันไหนมูตะเทยผิดเสร็จแล้วผิดกิษามาสิบุเนาะตะเทยผิดเราก็แก้ไว้เสียมาหลูบ่าวเนาะอามาปิยามาล่ะอาปิยามาล่ะเอตะเทยเลยผิดเสียจริงเลยโตดาบัญญีเลยผิดเสียจริงเลยมาเด้ Tapi jadi kui pun kau mampu lah. Tuh romnya ni agak,
ตะเทียนี่ควยผิดตานี่ญาเด้เนาะไอ้เจ้ามาพ่อนี่รออารมณ์สวยติမျိုးนี่กูมองมายกดิบ่ป้าสิเฉยมุเนาะก้าวมามล่ะเอ้ไอ้ตัวนี้ก้าวมาเนี่ยเล็กกุดีรอดิพ่อนี่เสียไม่ผิดตัวมาบ่บ่ก้าวมีรากองยากูเลยสรเอ้ดิรู้ตั้วเมลั้นสินนี่ရှင်ดิแท้จี้อ่ะมาล่ะกั่นกล้วยอ่ะมาบ่ตั้วเนี่ยควยผิดเลยแม้มาลงเนี่ยมาเปียวเนี่ยดิโลลงอ่ะมาเชียวๆล่ะ เออไอ้ตัวตะเทียนี่ผิดเนี่ยนี่แลดูอ่ะมาป้อเนาะตะจามีญาณมีปยาจีสัตว์เนี่ยดิโลမျိုးผิดเนาะดินี้แลดูมาเปียวออกมาล่ะเปียวออกมาล่ะถ้าไม่ไอ้หลอกเนี่ยแหละตะโหดิอ่ะมาเจดีบูอะเจ้าตะเทียนี่นอกตะบาเปลี่ยนผิดเนี่ยตะเทียนก็ไม่เอามาหูก็ตะเทียนแลไม่เตยแล้วตะเทียนชื่ออะล่ะตะเทียนแลอติโซล่ะอติกองล่ะอติโซล่ะเออตะเทียนอติโซหลอกเนี่ยแลเต็มๆลงไม่อยากหูเนาะไอ้หลอกลงว่าอติไม่ชื่อล่ะดิติชาล่ะเนิบบาล่
no? Elu so yeji dari bati bu yeji le, tesa di bu yeji le, tesa sudah ha, punya lu tesa lima sih le, tesa apa nih balai? Senang juga, apa ni satu macam soye, aku di macam balai temu dia, tesa, doga, tesa, temu dia, tesa, doga tu. Aku lihat mana leje sudah lebet tesa nama le sih le, no? Di mana temu dia tesa, di mana temu dia tesa, di mana doga tesa, di mana doga tesa. Alung tesa kan bu, sewe ni mah benapa ye salah. Napa jangan kene? Si raga benapa? Ye raga benapa le? Napa jangan kene? So alung belum belum cakap kene. Oh, kau itu tadi wadi alung belum bu, mege alung belum bu, ni mana yang alung belum bu? Eh, ni mana yang alung belum dek? Nanti ama ati suri ni, bintian leh ni dek kajar, leh ni dah horu leh dek, sebut apa dia? Jadi kalau syaroh juga mula nabi ati sana kuasa, ati sana kuasa, kemudian dokah dokah jora. Nau ati sana kuat jauh puni dale. Bagi lo jauh dale, sepuluh dekat mati ya malu lo jauh mera. Berdia lo nama jenis lewe saya ni, uye jamai tay demi siwa ilmu nengai bayi risiran jenis itu dia lo nendia lah. Dia malu nendu bahap jauh mera. Ati sana pun bahap jauh. Mereka ati sana, biro ati sana, ati sana pun bahap jauh ni le. Eh, mereka desa ni, niro desa apa yang niro jauh? Nih bandar, wujudan. Nih bandar, wujud itu bandar ni jualan. Apa yang ni jualan? Nih bandar le, wujud le, apa yang le? Cacah jauh lah desa, nampak jauh lula. Batesan ni, batesan. Mereka desa ni, eh, jika ni mereka desa niro desa pobi le. Mereka desa niro desa pora kapaya pun ma pora, pesi ma pora le. Elo soin jadi moga ye daga, no? Mereka tisa niro tisa berkarang mal form mobil awal lah. Moga syarof jadi hot habis bi, ay hot ada buat cuci mobil jomeh. Elo so mereka tisa niro tisa awal nabati, mimi lo ti dua ni, ti arom ni pon, no? Ti dua pun balu amale, ciam. Ti pun, ti raga na, ti buat raga naya me, cina raga atua me. So me ti biro mac cila ini dia di kujar aku, no? Ada tiba lori lori, tiba di dia dia cemulai ye mici bulan ya. Ada tiler tiler cene cene so tesa aku mungkin tu bapa juga bino. Kalau tu soye, alam tesa apa benda? Sawai mah benda bayi saja. Kita mah, demuri tesa, doka tesa, demuri tesa. Kau ni tesa apa benda? Batesa ni batesa. Eh, mega tesa tu kurang kuat mah mega tesa apa sih mahu? Eh, jadi wibah dengan atau dengan cara itu adalah kurang buah mal. Eh, mimpi itu kalau mereka tidak terlalu liuyai, mereka tidak cibu suralem, orang pasun mencibu, mereka tidak doga tidak utuh cima dia bola rau, tu tujuh tujuh lelaran, oh, mereka tidak cibu suralem, cara dia mana doga tidak utuh mana, tuh doga tidak cara cara mana kanal cara mana, berkanal, mimpi kanal. Jadi umum lau le, jalannya lau do, kana. Sambil kan ini cia, jalannya lau do. Eri kana ada macam, bahasa sabu mule, doga di sabu me, bau di mule, doga di sabu di sana di mana, ni ane di mana. Eri ni angga, mereka di sabu korai no. Eri ni angga bahasa, kalau soal doga di sabu bahasa ane di,
ဒုက္ခသစ္စာကိုမေဃသစ္စာနဲ့ကြည်လိုက်ရင်ကိစ္စပြီးတယ်လူရင်ကိစ္စပြီးတော့လူရင်ရောက်သွားတယ်လို့ဆိုလို့ရာရှင်းရှင်းလားယုံမင်းအဲဒုက္ခသစ္စာကိုဘာနဲ့ကြည်ရမလဲအဲ့ဒီမေဃသစ္စာကဝိပဿနာဉာဏ်ခေါ်တယ်မေဃသစ္စာကိုဘာခေါ်လဲဝိပဿနာဉာဏ်ကိုမေဃသစ္စာလို့ခေါ်တယ်ဝိပဿနာဘာခေါ်လဲအဲ့လိုဆိုရင်ခုဒီစကံကဘာစကံလဲဝိပဿနာအထုတ်တဲ့စကံဘာစကံလဲ ဝိပဿနာအထုတ်တဲ့စကံဘာစကံလဲမေဃသစ္စာလို့ပြောဝိပဿနာတရားကိုသစ္စာဖွဲ့အဲ့ဒီမေဃသစ္စာယင်ထဲမှာကဲ့ရင်တက်တလုံးတန်တရားလုံးပြောက်ခဲ့တဲ့သစ္စာပေါ်လာပြီပေါ်လာပြီရှင်းပြီနော်တို့ပြင်အဲ့သစ္စာဟာပြောင်းနေတဲ့သစ္စာကဘယ်ချိန်မှပေါ်တတ်တယ်ဘုရားပွင့်မှကြွသားမှဘယ်ချိန်မှလဲဒီလိုဆိုယနေ့ဟောခွန်ကြီးတို့ရိတ်တာရောက်လာတယ်ရောပြီလေ မေဃသစ္စာကိုနာရမယ်ယင်ထဲမှာကိမ့်ပြီဆိုရင်ဘာနဲ့တူလာလဲအေဘုရားပွင့်လာတယ်တူလားနော်တကယ်တော့တန်တန်တော့ဘုရားကအိန္ဒိယပွင့်တာဘယ်မှာပွင့်တာလဲဘုရားကဘုရားပွင့်တယ်နှလုံးသားမှာကညံဖုရားလို့ပြောဘာဖုရားလဲတန်တန်တော့ဘုရားကဘယ်မှာပွင့်ညံဖုရားကခန္ဓာထဲပွင့်ရမှာကိုယ်ခန္ဓာထဲမှာလေမေဃသစ္စာကိမ့်ရင်အော်ဘုရားပွင့်တဲ့အချိန်ခါမှာတန်ရင်ကြာရ အားထုတ်ခွင့်ရတဲ့တရားငါတို့ဒီကနေ့ကြာနေရပြီအားထုတ်ခွင့်ရပြီဆိုတော့အဲ့ဒီတရားကြီးဘယ်မှာကိမ့်နေတယ်မိမိနှလုံးသားမှာခန္ဓာထဲမှာနော်အဲ့ကြောင့်ခန္ဓာထဲမှာဖျားတယ်ဆိုတော့ဒါကိုပြောတာဒီတရားကဘုရားယင်ထဲမှာကိမ့်ရင်ယောဂီတို့ရဲ့နှလုံးသားထဲမှာဘာသတင်းသုံးနေတာလဲဖျားသတင်းသုံးနေသလိုဇေဒီတယ်ထဲမှာမဟုတ်လားရှင်းရှင်းလားအဲ့လိုဆိုရင်ဖျားဇေဒီလားဓမ္မဇေဒီလားတရားကိမ့်တာက
ตุ้ยเองซีดีตุ้ยบาลูจักมั้ยเปียวบาลูมั้ยแหละอันแน่เลยเล่อุเลขี้ไล่ยินไม่แยกจิดาละกุตุยาดาซีดีซีดีโนโหลมิโยคีรพ้นโจเย็นเนี่ยมากุกูก็ได้แม่งกะติสสารูปัตตนัญญ์เลยนาไล่ลูกตีไล่ลูกไก่ไล่ลูกสวยยินเนี่ยมาบาซีดีเตยบิดาဖြစ်တာဓမ္မซีดีဆိုလူတွေလက်ဥချီလို့မရဘူးလားနတ်တွေပြန်มาတွေလက်ဥချီလို့မရဘူးလား လူတွေနဲ့တွေပြန်มาတုံးတဲ့ဘုံသားတွေလက်ဥချီလို့ရတာကဇီဒီနော်အဲ့ဒီဇီဒီကကိုရောက်ပြီးတော့ရင်ထဲမှာအခုတရားဘုရားနှလုံးသွင်းကိန်းလာမကိန်းဘူးလားကိန်းပါဘူးဒီလိုမျိုးရောက်ပြီးအစင်ဟာအမြင်ဆုံးရောက်သွားပြီရှင်းဟောရှင်းရလားတာမန်လူတွေနဲ့တွေပြန်มาတောင်းလက်ဥချီနဲ့ဂုံဂုံမိမိတို့ကရနေပြီရှော့မတွေ့နဲ့နော်အဲ့ဒီလိုဂုံဒီတခြားကြောင်လားတစ္ဆာရင်ထဲကိန်းကိုလား เอริติสสาဆိုတဲ့မေကတ္တစ္စာကိုယင်ထဲမှာကိမ့်မှုတဲ့ဘုန်းကြီးကိုတိုက်တွန်းနေရတာအဲ့လိုမေကတ္တစ္စာကိမ့်ပြီဆိုလို့ရှိရင်ဩယင်ထဲမှာမကောင်းတာဒီမှာလာတော့ဘူးမကောင်းတာဒီပြောက်သွားပြီလေမကောင်းတာဒီပြောက်တာဒီတခြားကိမ့်လို့လားတစ္စာအစာကိမ့်လို့လားညံညံနော်အဲ့ဒီတစ္စာနဲ့အစာကိမ့်လေကောတစ္စာဒီလောကမှာအင်အားအကြီးဆုံးပဲမဟုတ်ဘူးလားဗျာတစ္စာဒီလောကမှာဘာလဲလဲအင်အားအကြီးဆုံးဓမ
ไอ้กองนูนี่สระก็ปิสุบามาแล้วเว้ยล็อกกินแล้วกองนูยาเลยลึกกูตราเลยกองนูไม่เอาล่ะล็อกกินล็อกกูตรากองนูฉันตาอย่างดีๆอ่ะบ่ติการมันนาจินแล้วนายะมั้ยอ้าไม่ต้องจินแล้วอัธุอย่างอตินไตโดนี่น่ะด่าจอมเว้ยกองนูฉันตาอยู่ยัดติจินลูกตูไม่ไปทําอย่างแล้วไม่ท้องเนี่ยเนาะไม่ยุ่งเนี่ยโอ้พุทธะเตียก็ยุ่งบ่ป้อนี่ล่ะหมอบเนาะไอ้บัดดีก็นี่กูอ่ะเซ็งขอพี่เนาะตะคราวนี้เชลลิ่งขอละเพียงล่ะ ไม่ยุ่งเนี่ยลาเล่ชุเล่เตียกูเราชาวบ้านมาไอ้บัดดีก็มาบ่าวล่ะเอ้ยลาบาปัตตาชุบาตัวลาเล่ชุเล่เตอะเปียวตะมาไม่รู้จริงมุเตอะเปียวตะมาไม่รู้จริงมุอะลุเนี่ยลาเล่ชุเล่ตัวตะแกลุเยอากาดีก็อฉิงคามุยอโจไปบาเลยะกูอ้าถอสุกูโจไปเลยมะเน่เพียงอ้าถอมะเน่เพียงโจไปเลยตัวแกตะการะมานี่เสกกูยเตียลาเล่กูยเตียลา ถ้าอย่างนี้ก็บามาติปันนิเทโอ้ยติปันนิเตียรโตเตียดีกบามาโมระบาลาเป็นนบัดดิเวโมระบาลาเตียไปเลยไอ้ตัวเย็นนี่ยอกิโรดีบาเบบาลาวนี่แหละโมระบาลาโหดาบาตาวนี่ตัวที่เตียงกูตะการะมานี่มะลุกออกมาล่ะลุกออกมาล่ะมะลุกชินแหละลุกออกมาลุกชินแหละไอ้นี่โตมาอยู่ปิโจนํามาบ่ดีเตียตามะลุกผู้สวยคุณน่ะเปล่าเย็นนี่ตะเทจีเตยเอ้ยนี่โตมาเพียอ๋อคุณตะการะมานี่ดีเตียกูอ้าไม่ทนมาล่ะอ้าทนมาล่ะ เออรู้สิคุณน่ะไปยื้อเลยโตเบเตียะเลยติสสารเตียะตั้วตะมาบาเตียะเลยติสสารเตียะติสสารเตียะติชาละอุปัตตนาเตียะล่ะ
에리 우바드나디하고 아토비 소예 니바네 니도아비 베네 니도아라래 우바드나 아토인 베네 니 우바드나 아무로 베네 니 어 우바드나 아무로예 우바드나 아토인 베네 니메 깨도비 니바네 웨이젠드라 니젠드라 니젠 니디하고 말로 하면 아토하면 벌루마 아미 뭐래 아토래 아잡이냐 맞다고 딱해라 에 고나 별로 하나 뭐래 아미 뭐다 Hala logi wari yuta wari wuba tana bama mati da lure loga da bongi wema wula. Eri koko wari di nama le wuri solosin bona saka bongi da yin biwa wome. Babi wome le. Yene. Elu duran zari wongi wali me. Shon shen la. Teni na mo wuno. Tipa ni tia ja bongi ni na twani la. Shon shen la. Elu yene tete yi teni kwee re wome yawa a. A te mo wuke. เนี่ยอ๋ออาตุบารอมีตัวจ๊ะมาเตโนเกนะสวาอาตุบารอมีเอไอ้อาตุบาไม่สรแล้วกรีลีกูติคาตัวกูก็ไดแตนลีกูตีนพี่ลงมาจูซาอาตุออกมาเนาะเตียก็ไม่ซะเตวูโตจะซ้นใหญ่ลุตัวมาเนาะมาเสร็จพอมั้ยหละเดี๋ยวเราไปปัดทาไล่โอ้นอกนี่ดาเสร็จพอมั้ยหละแกดิรออารมณ์เนี่ยเราเนี่ยบันนี้บ่ชุบิรออารมณ์เล่าฉิสรเมตตาโพเลยจ้ะอ๋อไล่ชูจ้ะตันตาโลกะตะลุนะภิมารุ เมียพญาอิติยาสิทธิ์ด้วยเมียพญาอิติยาสิทธิ์ด้วยโยติเลซาจินหาโพสิโยติเลซาจินหาโพสิไนบะนะสัญญะไนมาสิไนบะนะสัญญะไนมาสิโลภะโทสะโมหะไถเวโลภะโทสะโมหะไถเวอิมิตงบาจีมะบะเล เนตัยยอกจ้องตุรกองเตยฤตเนตัยยอกจ้องตุรกองเตยฤตบาติตะเมียท้นปะไนมาสิตบาติตะเมียท้นปะไนมาสิอัลลอฮฺยกตุรเตปองอิกะตุธรรมดีนาสินยะติฮอบองญุญญะยะเดตบะเดนากอมกุตุกาสินานิตะกวะทูติยะเดตนารอมยะโกยูติซวาภิณากะมะตัยยะเดกอมกุปองสุโลจองเตยหอเตยนะอัลลอฮฺตุรกองปองลงเนตะกวะ อัลลอฮฺมะพะยะระกะพะยะมะฤจ้องตะกาจ้องมะยะหันตะกายะมะซ้องตะกาซ้องมะยีตะกาชีมะมีตะกามีมะเสตะกาเสมะยินตะกาชีมะวิยะวะสะท้องเยตะปะกุมะจันอิจมะอิตาจินเนสะสะตะเมะกุนโนคุนเนซามีกุโตเนเซนะเยปาลิชินยะเนตะกวะยะกวะดูยะกวะตามุรอตะมุรอตะจายดูปิซากวะตุกวาตะป้องโนมาวิบะยะวิปวายิโกสะตะเมะจันมะฉันทะทวาภิ เมญญะปุญญะนิพพานโกลิ้นเมียสอเมี่ยวหมอกอยู่ในญะวาสิอุตตมะทนาทุกิเวว่าเหมี่ยวหนุหมอตาจุตันเมี่ยวๆขอไล่จะไปรอ